జలుబు దగ్గు ఉపశమనానికి తేనె మంచి పరిష్కారం. చెంచా నిమ్మరసం కలిపి తీసుకుంటే జలుబు దగ్గు నుండి ఉపశమనం కలుగుతుంది. ఒక కప్పు హెర్బల్ టీకి ఒక చెంచా తేనె కలిపి తాగితే శరీరంలోని వ్యర్థాలు బయటకు పోయి చక్కని డిటాక్సిఫికేషన్ జరుగుతుంది. బరువు తగ్గాలనుకునేవారు చెంచా తేనెకి అర చెంచా దాల్చిన చెక్క పొడి కలుపుకొని తీసుకుంటే మంచి ఫలితాలు ఉంటాయి. పంటి సమస్యల నుండి ఉపశమనం కలుగుతుంది.